Garuda Express, an international courier service. పైనాపిల్ నుండి తీసిన రసం పానీయంగా తాగుతారు. అనాస పండులో అనేక రకాలైన పోషక విలువలున్నాయి. ఆరోగ్య రక్షణకి అవసరమైన విటమిన్ సి ఎక్కువగా ఉన్న పండు అనాస పండు. ఇది ఆయుర్వేదంలో కూడా ప్రముఖ పాత్ర వహిస్తుంది. ప్రకృతి ప్రసాదించిన అమూల్యమైన ఫలాలు ఎన్నో ఉన్నాయి. అందులో అనాస పండు ఎన్నో ప్రత్యేకతలను సంతరించుకుంది. ఇది గది ఉష్ణోగ్రత దగ్గర ఎక్కువ రోజులు నిల్వ ఉండదు, త్వరగా కుళ్ళిపోతుంది. కాబట్టి కొన్న వెంటనే తినటమే మంచిది. చాలామంది పైనాపిల్ను ఫ్రిడ్జ్లో పెడుతుంటారు, కానీ అరటపండ్లలాగే దీనికి కూడా ఫ్రిడ్జ్ పడదు. బయట ఉంచటమే మంచిది. తొక్కతీసిన పైనాపిల్ను వెంటనే గాలి చొరిన డబ్బా లేదా ప్లాస్టిక్ కవర్లో ఉంచి ఫ్రిడ్జ్లో పెడితే 4-5 రోజుల పాటు నిల్వ ఉంటుంది. జ్యూస్ని ఫ్రిడ్జ్లో పెడితే రుచి మారుతుంది. దానికన్నా ముక్కలుగా నిల్వ చేయడమే మంచిది. కేనింగ్ లేదా ప్రాసెస్ చేసినవైతే ఏడాది వరకు నిల్వ ఉంటాయి. తాజా పండ్ల రూపంలోనే కాకుండా స్క్వాష్లు, జామ్లు, సిరప్లు, కార్డియల్స్ రూపంలో దీనిని మార్కెట్ చేస్తున్నారు. పుల్లగా తీయగా ఉండే పైనాపిల్లో పొటాషియం, సోడియం నిల్వలు అధికంగా ఉన్నాయి. ఇవి ఒత్తిడి, ఆందోళన రాకుండా మనల్ని కాపాడతాయి. దీనిలో ఉండే యాంటీ ఆక్సిడెంట్లు కంటి సమస్యల్ని దూరం చేస్తాయి. పైనాపిల్లో సి విటమిన్ పుష్కలంగా ఉంటుంది. ఇది మధుమేహం, హృదయ సంబంధ వ్యాధులు, క్యాన్సర్ కారకాలైన ఫ్రీ రాడికల్స్తో పోరాడుతుంది. దీనిలోని బ్రోమెలియన్ ఎంజైమ్ జీర్ణక్రియకు తోడ్పడుతుంది. ఇంతేకాదు, చర్మ నిగారింపును పెంచే మరెన్నో ఎంజైమ్లు పైనాపిల్లో ఉన్నాయి. పైనాపిల్ నుండి తీసిన రసం పానీయంగా తాగుతారు. అనాస పండులో అనేక రకాలైన పోషక విలువలున్నాయి. ఆరోగ్య రక్షణకి అవసరమైన విటమిన్ సి ఎక్కువగా ఉన్న పండు అనాస పండు. ఇది ఆయుర్వేదంలో కూడా ప్రముఖ పాత్ర వహిస్తుంది. వాతాన్ని, కఫాన్ని ఉపశమనం చేయడంలో ఇది ఉపయోగపడుతుంది. చూడటానికి ముల్లులాగా ఉండే పైనాపిల్ ఆకారం బాగోకపోయినా దానిలో చాలా పోషకాలున్నాయని నిపుణులు చెబుతున్నారు. మరి ఆ వివరాలేంటో తెలుసుకుందాం. ఆర్థరైటిస్ సమస్యను నివారిస్తుంది. పైనాపిల్స్లో విటమిన్ సితో పాటు మ్యాంగనీస్ ఎక్కువ పరిమాణంలో ఉంటుంది. దీనివల్ల ఎముకలకు శక్తి చేకూరుతుంది. లేటు వయసులో మహిళల్లో వచ్చే ఎముకల వ్యాధుల నుంచి కాపాడటానికి తోడ్పడుతుంది. 1 కప్పు పైనాపిల్ జ్యూస్ ద్వారా 70% మ్యాంగనీస్ అందుతుంది. పిల్లలు, పెద్దలు అందరూ పైనాపిల్ ముక్కలు రోజు తినడం వల్ల శరీరానికి కావలసిన శక్తి అందుతుంది. వ్యాధి నిరోధకతను పెంచుతుంది. పైనాపిల్ను రెగ్యులర్గా తీసుకుంటే పైనాపిల్లో ఉండే విటమిన్ సి కంటెంట్ వ్యాధి నిరోధకతను పెంచుతుంది. అలాగే ఎర్ర రక్త కణాలను ఉత్తేజపరుస్తుంది. వ్యాధులను దూరం చేస్తుంది. టిష్యూ, సెల్యులార్ హెల్త్ను మెరుగుపరుస్తుంది. పైనాపిల్లో ఉండే విటమిన్ సి కంటెంట్ ఇది అత్యంత విలువైనది. ఇది త్వరగా గాయాలను, చర్మ సమస్యలను మాన్పుతుంది. స్కిన్ ఇన్ఫెక్షన్ నివారిస్తుంది. జీర్ణక్రియ. పైనాపిల్లో బ్రోమ్లైన్ అనే ప్రోటియోలిటిక్ ఎంజైమ్ ఉంటుంది. తీసుకున్న ఆహారాన్ని ప్రోటీన్లుగా జీర్ణం చేయడమే దీని పని. అందుకే అజీర్తికి ఇది మంచి మందు. సైనసైటిస్, గొంతు నొప్పి, బ్రాంకైటిస్ వంటి శ్వాసకోశ వ్యాధుల్ని పైనాపిల్ తగ్గిస్తుంది. తాజా అనాస పండు రసాన్ని గొంతులో పోసుకొని పుక్కిలిస్తే గొంతు నొప్పి, టాన్సిల్స్ నివారిస్తుంది. పంటి వ్యాధులతో బాధపడేవారిలో వాపులు, మంటలు, నొప్పులు ఎక్కువ. పైనాపిల్లోని సి విటమిన్ బ్యాక్టీరియాతో పోరాడి చిగుళ్ల సమస్యను నివారిస్తుంది. పండిన అనాస పండును తింటుంటే పళ్ళ నుండి రక్తం కారే స్కర్వే వ్యాధి రాకుండా రక్షణ కలిగిస్తుంది. వృద్ధాప్యంలో వచ్చే కంటి సమస్యలకు పైనాపిల్ను మించిన ఔషధం లేదు. ఇందులోని కొన్ని కణాలకి క్యాన్సర్లతో పోరాడగల శక్తి ఉంది. బీపీని కంట్రోల్ చేస్తుంది. పైనాపిల్లో మినరల్స్, విటమిన్స్ కాకుండా పొటాషియం పుష్కలంగా ఉంటుంది. ఇది రక్త ప్రసరణ సరిగా జరిగేలా చూస్తుంది. దీంతో బీపీ కంట్రోల్లో ఉంటుంది.